ब्रह्मांड व्याप्त देहा भासमान भुजंग कंडे धारा कवर्ता कलित शिखर चंड गोविंद हस्ता प्रेक्षाद्राक्षमलोपेध रुद्र श्रीरुद्र सूक्त प्रकृति घोर प्रेक्षं सौख्यं ह्रीं नमस्ते वाया शिवाय गुरवे नमः प्रार्थनापूर्वक नमस्कारा समर्पयामि संजनार्वागेति पुरगम्बोरित्वा नीलतट अभिषेकनीयेंडि क्षीरम आप्याय स्वदमेदरे विश्वदासं वृष्णियं भव आवाजस्यदं गधे सद्यो यादम्रपद्यां सद्यो यादायवैरमर्वः भवे भवे राजभवे भव सुभवान् भवाद्भवायर्वः क्षीरेण द्रवयामि क्षीरस्नानानन्तरं शुद्धो जगौ आभोष्टामयभोस्थानोद्यधातनाय स्नानानंतरं मधुद्योरस्त्र पिता मधुमान वनस्पति सूर्य मा द्वीर्गव भंद्र मधुनाद्रमयामि मधुस्नानानंतरं शुद्ध जगम आभोष्टाम यभोस्थान उद्योधन महेण विक्षले योग जगत मोर हस्त भज देहन उषदेव मात्र तस्मरंगम दक्षण आभोज नेधाजन शुद्ध जग स्नान समर्पयामि अघोरे प्रिय अघोरे प्रिय घोर घोरे प्रिय सर्वे प्रिय सर्वे प्रिय सर्वस्य रुद्रो प्रिय तत्प्रिय नमः देवाय देवे अन्ना रुद्र प्रिय हलयाद स्नानांद्र शर्करा स्नान स्नान नमस्ते सुधन्वने नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम् भगाय त्रिपुरां दगाय त्रिगाग्नि कालाय कालाग्नि रुद्राय नीलगंधाय मृत्युंजयाय द्रवेश्वराय दिवाय श्रीमन् महादेवाय नमः नमो हिरण्यवाहये नान्ये दिशान्तपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनामतये नमो नमः पुष्पिन्द्राय पूज्यपदे पदीनामतये नमो नमः वृद्धाय व्याघ्रेन्द्रनामतये नमो नमः हरिकेशाय वैद्यनाभिष्टानामतये नमो नमः भवत्सहेच्छे
जगदामदयन मौनमरुद्रायुदाये क्षेत्राणामदयन मौनमसूतायहंत्यावनानामदयन मौनमोरहितास्तपदये वृक्षाणामदयन मौनमुन्द्रेवान्याक्षाणामदयन मौनमभवन्तेवारिवस्कृता यौषधेनामदयन मौनमोच्चैर्गोव्याघ्रन्देदपत्तीनामदयन मौनमकृष्णवेदाधावतेश्वरामदये नमः। नमस्सहमानायिनी व्याघ्रा व्याघ्रिणी नामदयन मौनमग्रहञ्जङ्घणेस्तेनामदयन मौनमनुषङ्गनिषदपदे तस्करानामदयन मौनमवञ्जितैर्वञ्जितैस्तायुरामदयन मौनमानुगरेवृद्रायार्ण्यानामदयन मौनमसृगाभ्यो जगागमभ्यमष्टदामदयन मौनमधुमभ्यमक्पञ्जरभ्यवृन्दानामदयन मौनमस्नेहनगिरिद्रायवृन्दानामदयन मौनमजुमभ्यो धन्वाग्भ्यस्तवोन मौनमादन्वानेभ्यः प्रतिददानेभ्यस्तवोन मौनमायुक्तभ्यवृद्धभ्यस्तवोन मौनमस्यभ्यो विद्यभ्यस्त वोन मौनमादेरेभ्यस्तयालेभ्यस्त वोन मौनमगुमावभ्यजाग्रभ्यस्त वोन मौनमकृष्णभ्यो धावभ्यस्त वोन मौनमगुमाभ्यस्तमावदिभ्यस्त वोन मौनमश्वेभ्यस्तवदिभ्यस्त वो नमः। नम व्याघ्रेभ्य विद्यभ्यस्त वोन मौनमगुणाभ्यस्तमादेभ्यस्त वोन मौनमगृत्सेभ्यो गृत्सवदिभ्यस्त वोन मौनमव्रातेभ्यव्रातवदिभ्यस्त वोन मौनमगणेभ्य गणवदिभ्यस्त वोन मौनमगुरवेभ्यो शुरवेभ्यस्त वोन मौनमभाभ्यः क्षुल्लयेभ्यस्त वोन मौनमरुद्भ्यस्त वोन मौनमरुद्भ्यस्त वोन मौनमसेनाभ्यसेनाभ्यस्त वोन मौनमक्षेत्रेभ्य संग्रहेतृभ्यस्त वोन मौनम साक्षाभ्यरयारेभ्यस्त वोन मौनमगुलारेभ्य कर्मारेभ्यस्त वोन मौनमन्येष्टभ्यनुषादेभ्यस्त वोन मौनमशुभ्य धन्वग्रभ्यस्त वोन मौनमृगेभ्यसनभ्यस्त वोन मौनमश्वभ्यस्वभ्यस्त वो नमः। नमो भवाय चरद्राय सर्वाय भगवते मौनैलग्रीवाय दिगंडाय कपर्तिने च व्यक्तयेदाजिमदायत्राक्षाय शतधन्वने जनमाजिरजाजिविष्टाय जनम मेढेष्टवाय जयजनदे जनम ह्रस्वाय जवाय जनम बृहदे जवर्षीयदे जनमध्वरे जनमग्रियाय प्रथमाय जनम अजवे च गिराय जनम शीघ्रियाय च श्रीभ्याय वर्ण्याय च सौन्याय जनमद्रो दस्याय दीप्याय च नमः। ज्येष्ठाय कनिष्ठाय पूर्वजाय जा व्रजाय जनम मध्यवाय जा गर्भाय जनम धन्याय पुत्र्याय जनम सोभ्याय जा प्रजर्याय जनम याम्याय क्षेम्याय जनम रोर्याय जल्याय जनम स्लोक्याय जा धान्याय जनम अन्याय इच्छाय जनम स्रवाय जा प्रतिस्रवाय जा नम आयुजेणाय जागृताय जनम शूराय चाभिवन्दे जनम वरुणाय चरुधने जनम बिलिमिने गोदरे जनम सुहृदाय चरुधेनाय च नमो दन्दभ्याय जाहनन्याय जनम धृष्णवे च प्रमृताय जनम देवताय च प्रहिताय जनम शङ्गणे च विधमते जनम स्तेक्ष्णे च चाहिधरे जनम स्वाहिधाय सुधन्वने जनम सृत्याय जवत्याय जनम काच्याय जनैत्याय मधुज्याय विरसाय रमणाद्याय च वैसन्दाय जा नम कूप्याय जवत्याय जनम वर्षाय जा वर्षाय नवमेघ्याय च विद्युत्याय जनैद्रियाय च रप्याय जमवाच्याय रेश्म्याय जनमवास्तव्याय च वास्तवाय जा हरम हर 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 काल हर युक हर हरिद्र हर द्रवर हर हरम हर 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 नम सोमाय चरुद्राय जनमस्ताम्राय जा ऋणाय जनम शृंगाय चुदय जनम उग्राय जा भीमाय जनम अग्रेधाय चूरे वधाय जनम हंत्रे जहनी यदे जनम वृक्षेभ्यो हरिजेभ्य नमस्ताराय जनम शंभवे जनम यभय जनम शंकराय जयस्क्रम शिवाय ज्योतिराय जमस्तीत्याय जा कूल्याय नम वार्याय वार्याय प्रदनाय चौत्रणम दार्याय च राद्याय चित्ते व्यञ्जनम गच्छे प्रवाच्याय जा नमय रिण्या प्रवज्याय जनम किंकराय शिक्षणाय वर्तिरे नमस्ते रमगोष्ठ्याय कृष्ण नमस्तल्प्याय जा ज्येष्ठाय जनम काच्याय वरेष्ठाय जनम रव्याय जनेश्वरम भागम रव्याय जनस्य निष्काय चर्चा मलोप्याय जा रप्याय ऊर्याय जन्यान पन्याय बन वेज्याय रोम अग्रमाय चाभेक नदे जनम आख्य हृदय प्रख्य हृदय जनम कृगे भ्य देवानाग हृदय भ्यनमाय क्षणगे भ्यनमाय जन वक्त भ्यनमाने हृदय भ्यनमाने वक्त भ्या द्रा बंधस पदर त्रनल हेदा एजामर जन एजाम गोनामा भैरमा रमो जांगि जनम उद यादर त्रिजवा धन सेवा स्वाहा देजी सेवा रुद्रसर हे जदे नमर जीवते इमाग रुद्र दवसे वर्तने क्षेत्र रा प्रभाव है मदे धान समद पूर्व है चतुष पदे समष्टं ग्राम अस्मनाद्र मृणान रुद्र दन नमस्कार क्षेत्र अनुमदा देमदे रक्षण जी आसमन नागर दस हम लोग द्रपणे दो मान महात प्रधान भगवान उच्चंद प्रधान उच्चद मान हे मद्रम मोल मद्रम रिया मान धनवार द्रेरिया मान दग रेमान जमान गोज मान स्वे जरेरिया वेरा मान द्रभान दे रोशन द्रवदा देमरे आराते वग्नाद पर एकना क्षेत्र नमस्कार अस्ते रक्षा नदी अभिषदान धर्म चतुरा स्तरे तिरंगर तदद मेवान मरगन रत्न मुद्र मृगायर त्रेर द्रसवान अन्यंद संयोगम जरा परिणाम द्रस हेत्रन उत्तर दे धर्म गायो अवस्त्रमग भस्तन शमय भस दगने आय मिलय मेढस मद मद देवन गुणाव परम उत्कार न कृतमया धर्मराज में ब्रज है विकृत विराज नमस्ते स्त्रव न्यास दा तगने दे नम सुरम दरा सहस्रान दा सुरम हस्त हेतय ता जानेजन भव पराज मृगा कृवे सहस्रान दा हृदय रुद्रा भूम्या अस्मन्मच्चरणवेन्दरक्षभवाधि नीलग्रीवासि दिवण्ढायद्रवक्षमाजराः नीलग्रीवासि दिवण्ढाजो रुद्रावसृताः ये वृक्षेभिस्मिन् अनीलग्रीवाविलोहिताः ये भूतान् मदभिधिघातकप्रतिनः येऽन्येषुयुध्यन्ति पात्रेषु दोधनानो ये वृधानुरक्षभृदा यव्यदः ये देभ्यान् प्रतिनन्द दृगावन्दनशङ्गणः य एतावन्तश्चभुयागुन्दश्चरुद्रावितस्थे तेजागुन्धात्रय धनोधन्वान्मसि नमोर्द्रेभ्य पृथिव्यां येऽन्तरिक्षये दिवे शामं नं वात वृषमजोस्तेभ्यो दः प्राजेर्धदक्षिणा स प्रदे चेर्धदे चेर्धत्वास्तेभ्यः
नमस्तेन मृणय देंदुष्मेदर्धन उद्रग्नोद्रोभोद्रोभोद्रोभोस्तुदेस्मृत्यजे मृत्यवेस्वाहांधिद्रोमा तेनाप्यस्वा नमो रुद्राय विष्णु मृत्युन्मे पाही यजमा मृत्युन्न सेवर्धरा दीर्घमायु अग्ना विष्णुवर्धन वांग्रह जिम्नवाज भराजनम वाजस्मय प्रथमस्मय प्रयुदस्मय प्रतिष्ठमय धीतस्मय कृतस्मय त्वरस्मय लोकस्मय द्रावस्मय ज्योतिष्मय दमस्मय प्राणस्मय पारस्मय व्यानस्मय महाधीतमय महाराष्ट्रमयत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 ्र
त्रिपादस्यामृतं दिवे त्रिपादोर्ध्वरे पुरुषः पादस्यः भवात्मनः ततो विश्वविक्रामद साधनानिधिरहि तस्मात् विराट जायत विराजाधिपुरुषः सजाताच्चरिच्चद पश्चाद्भुं मघाभरः यत्पुरुषेण हविषः देवायज्ञमदन्वद वसन्तस्यादिदाज्यं ग्रीष्मयध्वश्रद्धभिः सप्तास्यासन्परिषयः त्रिसप्ततमः कृताः देवायद्यज्ञन्दन्वानाः अभद्दन्वर्षं वदो त यज्ञं रहेषु प्रोक्षन्न पुरुषं जातमग्रदः तेन देवायुजन्दा साध्याश्रयश्चे तस्मात् यज्ञात् सर्वतः संभृतमिति राज्यं वसोगस्ताश्च क्रवायुव्यान् आर्ण्यान् ग्राम्याश्चये तस्मात् यज्ञात् सर्वतः च सामान यज्ञरे छन्दागम यज्ञरे तस्माद् यजस्तस्माद् जायत तस्मादस्माजायन्द एके च भवतः गावः यज्ञरे तस्माद् तस्माद् जाता जावयः यत्परशं यदः तदिधा व्यगल्पयन् महिङ्गमसो बाहो कौरवाला उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरतलस्य द्वैष्यः पद्भ्यागं शूद्रा जायत चन्द्रवामनसो जातः चक्षः सूर्या जायत मुखाचन्द्रश्च ग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्ष शीर्ष्णोद्योसमवर्तता पद्भ्याम्भमध्यस्तोत्राद् तथा लोकागमकल्पयन् वेदाहमेदं मृगं महान्तो आदित्यवर्णनमस्तवारे सर्वाणि रूपाणि विदित्य धीरः नामानि कृत्वा भवधन्यदास्ते धातापृस्ताच्चमदाजहार चक्रप्रविद्वान्वयसहस्रः तमेवं विद्वानमृतः भवति नान्यः पन्धा यनाय विद्यते यज्ञनयज्ञमयन्तदेवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानुसयन्ते त्रपूर्वे साध्यासन्तदेवाः भ्यसंभवत पृथिवीरसाश्च विश्वकर्मणसमोऽर्थदाधि तस्य त्वष्टावेह द्रोप्नेति तत्पुरीयस्य समाजनमग्रे वेदाहवेदं मृगं महान्तो आदित्यवर्णनोऽपरस्ताद् तमेवं विद्वानमृतः भवति नान्यः पन्धा विद्यते नाय प्रजापतिश्च त्रिगद्भ्यन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानं दियनो मरीचिनां मदमिच्छन्ति वेधसः यो देवेभ्यादपति यो देवानां पुरोहितः मन्यं विषयदेवन्यशैर्या पायनामन्यदुर्गादोषाः अभीयमन्यस्तवीयान्दपदायुजायुजयशत्रुनो अमित्राः वृत्राः तस्याः विश्वामसोऽन्यभयात्पन्नाः त्वमिवन्यभूत्ययस्वयम्भोर्भामो वायुषाः त्वयामन्यजनसमार्यन्तहर्षमाणादिद्रीतामृत्वः दिग्मेजो आयुधा संसानभिप्रयन् पुनरो अग्निरूपाः अग्निरमन्यादिदशः स्वदे नानेन सौरहृतेधि हत्वा यत्रे सवेदो जयमानमृतेर्यस्व सहस्रमन्यस्मरजन् नृणम् ब्रह्मृणम्रे यत्रो उग्रं देवाजो नन्वारुद्रे वसीवसन्नसेभिषत्वा एको बहुनामृतमन्यवे रथोभिषं विजयभे सन्तु साधि अकृत्वयाजमन्दङ्गोजो विजयाय गृह्महे विजयदेवरेन्द्रवानमप्रभोऽस्माकमन्यद्भवयः प्रियं देवरामदेवरेभिर्भावत्संयदा भूत आभूत्यसहजावद्रिवर्षभूतोत्तरम् कृत्वा नामन्यसः हृद्येत् महाधनस्य वृहे सन्दृजे सन्दृष्टन्दनमुभयोन्दभाकृतमस्मभ्यं दत्तावृणश्च मन्यः व्यन्द्रानाहृदे यत्र उपराजिता समनवेन्दा धन्वराज धन्वराजिन्यं धन्वराधिपुर समदो जयम धनुशत्रोरवगामगुण धन्वराजिर्वाभृहसो जयम शान्ता पृथिवीजमन्तरिक्षञ्जोर्ण जयभेन्नास्तु शिवाश प्रतिशनाभ सुभप्रभासरो दशान् दिशान् दिशान्तिः मन्यराजा विद्महतां पुत्राधिमहे तन्ना मन्यप्रजोदयात् भद्रङ्गरणे भद्रणयाम देवाः भद्रह्मस्यमाक्षपरित्राः स्थिरैरङ्गैस्तश्रवाग्नसनभिः व्यसेमरेदमिदायुः स्वस्तिरेन्द्रोर्ध्वस्रवाः स्वस्तिरः पूजा विश्वेदाः स्वस्तिरस्तार्क्षरिष्णुभिः स्वस्तिनः बृहस्पतिर्हतु ॐ शान्तिश्शान्तिश्शान्तिः सहनावत् सहनो भुनक्तु सह वीर्यं क्रमावहै तेजस्विनोधेतमस्तु मा विद्विषावहै ॐ शान्तिश्शान्तिश्शान्तिः सहनावत् सहनो भुनक्तु सह वीर्यं क्रमावहै तेजस्विनोधेतमस्तु मा विद्विषावहै ॐ शान्तिश्शान्तिश्शान्तिः शम्भवे नमः अमृताभिजयगोऽस्तु हिरण्याभिजयगोऽस्तु रत्नाभिजयगोऽस्तु नवरत्नाभिजयगोऽस्तु हर नमः पार्वतीपतये हर हर महादेव द्विषण्नेत्रस्य कृहराभिदासप्रभञ्जनः तारकागुरुसंहारी रक्षाबलोवर्धिनः मत्तप्रमत्तोन्मत्तश्च सर्वसैन्यसुरक्षकः देवदेवनापदे प्राज्ञाकृपालो भक्तवत्सलः उमावसस्य कृहरा कुमारक्रौञ्जवारणः सेनानीरज्ञ उन्माजविशाखा शङ्करात्मजः शिवस्वामी गणस्वामी सर्वस्वामी सनातनः परमेश्वरी परब्रह्म वेदगर्भविराट्सुतः कुलिन्दगन्याभर्ताज महासारस्वतावृतः आजिर्वाजलदाताज चोरघ्न रघुनाथ रोगनाथनः आनन्दमूर्तिरानन्दाचिकण्डीकृतयेतनः दम्भावरदम्भश्च महादम्भो वृषाकभिः कारणोत्पत्तिदेहाश्च कारणादीतविग्रहः हरीश्वरो मृतप्राणप्राणायामपरायणः
विरुद्धांत वीरघ्नरक्ताच सर्वगंधरः सुब्रह्मण्यो यः प्रीतो ब्रह्मण्यो ब्राह्मण प्रियः शिवस्वामी गणस्वामी रुद्रस्वामी सनातनः आनन्दसिक्त रक्षाभ्य पार्वती प्रियनन्दनः श्री सुब्रह्मण्येश्वराय नमः अमृतभियोगस्तु हिरण्यभियोगस्तु वरुणभियोगस्तु रत्नभियोगस्तु नवरत्नभियोगस्तु हर हर पार्वतीपतये हर हर महादेव। वामदेवाय नमः स्नानं निवर्तयामि ज्येष्ठाय नमः वस्त्राभ्योऽस्त्रादुर्धनान्यर्षाभिधेनुः स्थितिगा पीयमानः अभिन्द्रावर्तेन हिरण्याभ्यस्वान्नधनादेवसोमा शम्भय नमः वस्त्रैग्मं निवर्तयामि। ज्येष्ठाय नमः वस्त्रैग्मं निवर्तयामि। श्रेष्ठाय नमः यज्ञ वेदं ब्रह्म वेतनं मर्यादैर्य सहजं प्रस्ताद आयुषवग्रीवं मृदुमञ्जितभ्य यज्ञ वेदं ब्रह्मस्तेजः। श्रेष्ठाय नमः इत्यवेदं निवर्तयामि। रुद्राय नमः आभरणाभ्यक्षतां निवर्तयामि। कालाय नमः श्रीचन्द्रं निवर्तयामि। कलेवर्णाय नमः इति अक्षतां निवर्तयामि। यो वां पुष्पं वेद पुष्पान् व्रजामान् भजमान् भवति इति पुष्पमालिकां निवर्तयामि। पुष्पाक्षतैः पूजयामि। अग्निर्भाय नमः जान्ये पूजयामि। बाहुलेयाय नमः जिघ्ने पूजयामि। गाङ्गेयाय नमः ऊरु पूजयामि। शरणाद्भवाय नमः कटिं पूजयामि। कार्तिकेयाय नमः उदरं पूजयामि। कुमाराय नमः नाभिं पूजयामि। षण्मुखाय नमः हृदयं पूजयामि। तारकाय नमः कण्ठं पूजयामि। सेनानाय नमः वक्त्रं पूजयामि। गुहाय नमः नेत्रं पूजयामि। ब्रह्मजालाय नमः करौ पूजयामि। शिवतेजाय नमः ललाटं पूजयामि। क्रौञ्चधारणाय नमः जलं पूजयामि। शिखिवाहनाय नमः सर्वाङ्गानि पूजयामि। ओ स्कंदाय नमः। ओं गुहाय नमः। ओं षण्मुखाय नमः। ओं फालनेत्रस्थाय नमः। ओं प्रभवे नमः। ओं मिंगलाय नमः। ओं कृत्तिकासुरवे नमः। ओं जिघवाहनाय नमः। ओं द्विषद्भुजाय नमः। ओं द्विषण्नेत्राय नमः। ओं सिक्तिधराय नमः। ओं कुमाराय नमः। ओं बिजदप्रभञ्जने नमः। ओं तारकासुरसंहारिणे नमः। ओं रक्षावरवर्धिनाय नमः। ओं मत्ताय नमः। ओं रमत्ताय नमः। ओं मत्ताय नमः। ओं स्वरसैन्यसुरक्षयाय नमः। ओं देवदेवनमते नमः। ओं प्राज्ञाय नमः। ओं कृपालवे नमः। ओं भक्तवत्सलाय नमः। ओं वासाय नमः। शक्तिधराय नमः। ओं कुमाराय नमः। क्रौञ्चधारिणे नमः। सेनाङ्गे नमः। अग्नियन्द्रजन्मने नमः। विजयाय नमः। शङ्करात्मजाय नमः। गणस्वामिने नमः। गणस्वामिने नमः। सर्वस्वामिने नमः। सनातनाय नमः। आनन्दव्यक्तये नमः। अक्षोभ्याय नमः। पार्वतीप्रियनन्दनाय नमः। गङ्गास्ताय नमः। शरद्भूताय नमः। आहूताय नमः। पावदात्मजाय नमः। जृम्भाय नमः। प्रजृम्भाय नमः। उज्जृम्भाय नमः। कमलादनोस्तदाय नमः। एकवर्णाय नमः। द्विवर्णाय नमः।
त्रिवर्णायन महा चतुर्वर्णायन महा सुमनोहराय महा पंचवर्णायन महा प्रजापतये नमः अहरपतये नमः अग्नेयर्भाय नमः समयगर्भाय नमः विश्वरेचर महा स्वरार्ज्ञ नमः हरिद्वर्णायन महा सुभद्राय नमः वटवे नमः वटवेजप्रदे नमः पूष्णे नमः गमस्तये नमः गहनाय नमः चंद्रवर्णायन महा कलाधराय नमः मायाधराय नमः महामायने नमः कैवल्याय नमः शंकरात्मने नमः अनयात्मने नमः अविश्वरे नमः तेजोमये नमः अनामये नमः परमेश्वरे नमः परब्रह्मणे नमः वेदगर्भाय नमः विराटस्य नमः पुलिन्दकन्याभर्त्रे नमः महाद्वारद्वारदाय नमः आश्रयवागलदात्रे नमः चौरघ्नाय नमः रोगनाशनाय नमः आनन्दमूर्तये नमः क्षोभ्याय नमः आनन्दाय नमः सुखण्डीकृतवेदनाय नमः दम्भाय नमः परमदम्भाय नमः महालम्भाय नमः महामय नमः वृषाकर्णाय नमः कारणवातदेहाय नमः कारणादेवविग्रहाय नमः अनेश्वराय नमः अमृताय नमः प्राणाय नमः प्राणायामवराय नमः विरुद्धान्तरे नमः वैरघ्नाय नमः रक्तास्याय नमः श्यामगन्धराय नमः सुब्रह्मण्याय नमः गुहाय नमः प्रीताय नमः ब्राह्मणप्रियाय नमः वंशवृद्धिकराय नमः वेदवेद्याय नमः अक्षयबलवाय नमः निधनपदये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्मनः आख्यते आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य दूर्यस्य सर्वलिङ्गस्य स्थापयितुमानं मन्त्रं मयत्र श्रीमल्लिकार्जुनब्रह्मण्यस्वादेवदासाय सर्वदेवताय नमः नानाविधप्रबलवत्र पुष्पाणि समर्पयामि। ఎలా ఉంటుంది అని ధ్యానం సమాధి ఎలా ఉంటుందని ఆమెను అడిగారు. ఇదే మంత్రం మీద ఆమె ఎవరు లేనప్పుడు ఆ స్వయాన సమాధి స్థితిని చూపించారు పాదస్పర్శతో. అంటే ఆ శరీరం మీద ఎలా ఉంటుంది సమాధి పొందినప్పుడు అన్నింటినీ అనుభవపూర్వకంగా ఎవరు అనేక సార్లు సమాధి స్థితిలోకి వెళ్ళగలుగుతారు చివరి స్థాయి వెళ్ళారు. ఇక్కడ ఆమె జ్ఞాపకార్థం 2017 సంవత్సరంలో నేను పుస్తకాన్ని శరత్ నవరాత్రుల్లో జరిగింది అందరికీ ఉచితంగా మీ పుస్తకాలు అందులో ఆ అయ్యప్రాల విశ్వం గారి ద్వారా ఈ సుబ్రహ్మణ్యేశ్వర దేవాలయం కాబట్టి సుబ్రహ్మణ్యేశ్వర మంత్రాన్ని ఆయన గతంలో ఇచ్చారు. ఆ మంత్రాన్ని ఇప్పుడు చదువుతాను. మీరందరూ కూడా ఓ 9 సార్లు అన్నా మేము చదవండి. ఓం శం శక్తిధరాయ శం శక్తిధరాయ శరవణ భవాయ షణ్ముఖాయ సుబ్రహ్మణ్యాయ సురాధ్యక్షాయ సుగతిదాయకాయ హ్రీం ఈం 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 ఓం శం శక్తిధరాయ శరవణ భవాయ షణ్ముఖాయ సుబ్రహ్మణ్యాయ సురాజ్యక్షాయ సుగతిదాయకాయ హ్రీం ఈం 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 ఓం శం శక్తిధరాయ శరవణ భవాయ షణ్ముఖాయ సుబ్రహ్మణ్యాయ సురాజ్యక్షాయ సుగతిదాయకాయ హ్రీం ఈం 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 ఓం శం శక్తిధరాయ శరవణ భవాయ షణ్ముఖాయ సుబ్రహ్మణ్యాయ సురాజ్యక్షాయ సుగతిదాయకాయ హ్రీం ఈం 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 ఓం
శివం శక్తిధరాయ శరవణ భవాయ షణ్ముఖాయ సుబ్రహ్మణ్యాయ సురాజ్యక్షాయ సుగతిదాయకాయ హ్రీం ఈం ఈం ఓం శం శక్తిధరాయ శరవణ భవాయ షణ్ముఖాయ సుబ్రహ్మణ్యాయ సురాజ్యక్షాయ సుగతిదాయకాయ హ్రీం ఈం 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 ఓం శం శక్తిధరాయ శరవణ భవాయ షణ్ముఖాయ సుబ్రహ్మణ్యాయ సురాజ్యక్షాయ సుగతిదాయకాయ హ్రీం ఈం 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 ఓం శం శక్తిధరాయ శరవణ భవాయ షణ్ముఖాయ సుబ్రహ్మణ్యాయ సురాజ్యక్షాయ సుగతిదాయకాయ హ్రీం ఈం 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 ఓం శం శక్తిధరాయ శరవణ భవాయ షణ్ముఖాయ సుబ్రహ్మణ్యాయ సురాజ్యక్షాయ సుగతిదాయకాయ హ్రీం ఈం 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 కృతయుగంలో గాని త్రేతాయుగంలో గాని ద్వాపరయుగంలో గాని కొన్ని లక్షల సంవత్సరాలు జపాలు చేస్తే తప్ప ముక్తి రాలేదు వాళ్ళకి. తపస్సు కొన్ని లక్షల సంవత్సరాలు చేశారు అంటే అప్పటి ఆయుర్దాయం ప్రకారంగా అప్పుడున్నటువంటి మనుషుల ప్రకారంగా కూడా వాళ్ళు చేశారు. కలియుగానికి వచ్చేసరికి ధర్మం లేదు, మూడు పాదాలు నశించిపోయి ఒక్క పాదం మీద మాత్రమే ధర్మం నడుస్తుంది. అలాంటప్పుడు ఏం చేయాలి అనే దానికి ఋషులందరినీ కూడా అడిగితే విష్ణుమూర్తి చెప్పిన విషయం ఇది, కలవ స్మరణాన్ముక్తి మనస్ఫూర్తిగా భగవంతుడిని తలుచుకున్నట్టయితే ఆయనే ముక్తినిస్తాడని చెప్పేసి. ఈ సుబ్రహ్మణ్యేశ్వర స్వామికి ఎందుకు మనం పూజ చేసుకోవాలయ్యా అంటే కనుక సుబ్రహ్మణ్యేశ్వరుడికి యొక్క చేయడం వల్ల మన వంశ వృద్ధి, వంశంలో వృద్ధి, తర్వాత వ్యాపారంలో వృద్ధి ఉంటుంది, తర్వాత మనకి సొంత ఇల్లు అవుతుంది అనుకుని కూడా ఆగిపోయిన చోట్ల, అలాగే మనకి గ్రహాల్లో కాలసర్ప దోషం ఉన్న వాళ్ళకు కూడా అవన్నీ కూడా తొలగిపోయి వారి పనులన్నీ కూడా సానుకూలం అవడానికి సుబ్రహ్మణ్యేశ్వరుని ఆరాధన చేయాలి. సుబ్రహ్మణ్యేశ్వరుడు యొక్క ఆరాధన చేయడం వల్ల చాలా రకాల దోషాలన్నీ కూడా తొలగిపోతాయండి. అంటే మనకు తెలిసినవే కాదు, తెలియని దోషాలు కూడా తొలగుతాయి. తొలగిపోయి అక్కడ వివాహం కావడం కానీ, సంతానంలో ఇబ్బంది ఉన్న వాళ్ళకి సంతానం కలగడం కానీ, ఇంటి సొంతిల్లు లేని వాళ్ళకి సొంతిల్లు కావచ్చు, ఇంట్లో కలహాలు ఉన్న వాళ్ళకి కలహాలు తిరగడం కావచ్చు, ఏ రకమైన సరే ఇబ్బందులున్నా ఆ సుబ్రహ్మణ్యేశ్వరుడు అనే ఒక ఆ భగవంతుడు నమస్కారం చేసుకున్నట్టయితే అన్నీ కూడా సవ్యంగా జరుగుతాయి అన్నమాట. అందుకనే ఈ రోజున మనం ఆ సుబ్రహ్మణ్యేశ్వర స్వామి వారి యొక్క షష్ఠి చాలా విశేషం, రోజు కూడా కావడం విశేషం. అందులో మంగళవారం కలిసి వచ్చింది, మంగళవారం షష్ఠి కలిసి రావడం అన్నది చాలా అరుదుగా జరుగుతూ ఉంటుంది. మామూలుగా షష్ఠులు కలిసి వస్తాయి, కానీ సుబ్రహ్మణ్యేశ్వర షష్ఠి మంగళవారం కలిసి రావడం చాలా అరుదు. కావున ఈ రోజున ఆ రెండూ కలిసి వచ్చాయి కాబట్టి చక్క చిన్న స్వామివారిది కళ్యాణం గురించిన చిన్న కథ ఉన్నది, దాన్ని చెబుతాను. పూర్వం శౌనకా ఋషులందరూ కూడా పరమేశ్వరుని గురించి తపస్సు చేసి పరమేశ్వరుని ప్రసన్నం చేసుకుని ఈ విధంగా అర్థించారట, కలియుగంలో సకల పాప నివృత్తి కొరకు, వివాహ ప్రాప్తికి, పుత్ర సంతాన ప్రాప్తి కొరకు ఏ వ్రతం చేయాలి అని చెప్పి భక్తితో ప్రార్థించగా పరమేశ్వరుడు ఋషుల యొక్క లోకోపకార దృష్టికి సంతసించి ఈ విధంగా వివరించారట. స్కందపురాణంలోని శ్రీ వల్లీ దేవసేన సమేత సుబ్రహ్మణ్యేశ్వర స్వామివారి కళ్యాణాన్ని వివరించాడు. ఈ కళ్యాణ ఘట్టం కనీసం 3 లేక 5 సంవత్సరాలు కిందతో సర్వదోష నివారణ కలుగుతుంది. ఈ కళ్యాణం చేయించుకున్న భక్తులు సకల పాపముల నుండి కూడా విముక్తులై సుఖ సంతోషాలతో వర్ధిల్లుతారని పరమేశ్వరుడు లోకానికి తెలియజేశాట. సర్వేజన సుఖరాభవంతో అన్నట్టుగానే ఆరోగ్యం కొరకు, ఐశ్వర్యం కొరకు, సొంత గృహ ప్రాప్తి కొరకు, సర్వదోష నివారణ కొరకు ఈ కళ్యాణం జరిపించాలి స్వామి అమ్మా సంకల్పం. దేవతలకు కుమారస్వామితో చెప్పలేని బంధం ఏర్పడింది, వారు ఆయన్ని వదిలి ఒక్క క్షణం కూడా ఉండలేకపోయినారట. ఇంద్రుడికైతే తనను అనేక కష్టాల నుండి గట్టెక్కించిన కుమారస్వామికి ఏదైనా సమర్పించాలని గట్టి సంకల్పం కలిగింది. సంకల్పం అయితే కలిగింది కానీ తన సర్వస్వాన్ని ఇచ్చి కూడా స్వామి రుణాన్ని తీర్చుకోలేనని మధురవుతూ ఆలోచనలో పడ్డాడు. ఇలా ఉండగా ఇంద్రుడికి తన కుమార్తె అయిన దేవసేన గుర్తుకు వచ్చింది. వెంటనే బ్రహ్మదేవుడిని మహావిష్ణువుని కలిసి దేవసేనను కుమారస్వామికి ఇచ్చి వివాహం చేస్తే ఎలా ఉంటుంది అని అడిగాడు.
అందుకు బ్రహ్మ విష్ణువు ఇంద్రుని మెచ్చుకుని నీ ఆలోచన చాలా బాగుంది, దేవసేన సుబ్రహ్మణ్య వివాహంతో లోక కళ్యాణం జరుగుతుంది అని సెలవిచ్చారు. ఇంద్రుడు తన సేవకుడిని పిలిచి మేరు పర్వతంపైన తపస్సు చేస్తున్న దేవసేనను శ్రీకాళహస్తిలో ఉన్న సతీదేవిని తీసుకురమ్మని ఆజ్ఞాపించి పంపాడు. సతీదేవి దేవసేనలు విమాన మార్గంలో ఇంద్రుడైన స్థలాన్ని చేరుకున్నారు. సతీదేవితో తన మనస్సులో మాట చెప్పాడు ఇంద్రుడు. సతీదేవి చాలా సంతోషించింది. దేవసేన బుగ్గలు ఎరిపెక్కాయి. ఇంద్రుడు బ్రహ్మను విష్ణువును ఇతర దేవతలను పెళ్లి పెద్దలుగా చేసుకుని సతీదేవితో కలిసి కుమారస్వామి వద్దకు వెళ్లి సాష్టాంగ దండప్రదానం చేసి ఇలా అన్నాడు, స్వామి దేవసేనాపతి, నీవు మాపై చూపించిన దయ అపారమైనది. మా నుండి దూరమైన ఆనందాన్ని మళ్లీ మాకు అనుగ్రహించిన మహానుభావుడివి. నువ్వు సాక్షాత్తు శివస్వరూపుడు అయినా నీ ముందు మేమంతా ఏగలతో సమానం. నాకు నీ ఎందుకల గౌరవాన్ని భక్తిని చెప్పుకునే సామర్థ్యం కూడా మాకు లేదు. మాకు మా ప్రాణాలతో సహా సమస్తాన్ని అనుగ్రహించిన నీకు మేమేమీ ఇవ్వగలం. నువ్వు సర్వేశ్వరుడివి, నీకు అష్టసిద్ధులు గడ్డి పరకతో సమానమని మాకు తెలుసు. కానీ ఈ సంతోష సమయంలో నీకు ఏదైనా సమర్పించాలని నాకు బలంగా వస్తుంది. కనుక సృష్టిలో ఏ రత్నము కన్యారత్నం ముందు పనికిరాదని అంటారు. కనుక ఏ స్వామి దేవసేన నా ఈ కన్యారత్నాన్ని నీవు స్వీకరించి నన్ను అనుగ్రహించు అని ప్రార్థించాడు. అప్పుడు కుమారస్వామి దర్జాగా నవ్వి, మామా నేను నీ కొరకు తీరుస్తాను. దేవసేనకు ఇదివరకే మాట ఇచ్చి ఉన్నాను కనుక ఈ వివాహ విషయంలో నీకు సందేహం అక్కర్లేదు. కళ్యాణానికి సిద్ధం చేసుకో, రేపే వివాహం జరిపించు, పెళ్లి ఏర్పాట్లు చేసుకో అన్నాడు. ఇంద్రుడి ఆనందానికి అవసరం లేవు, విశ్వకర్మను పిలిచి పెళ్లి పందిరి ఏర్పాట్లు చేసినట్టుగా అన్నాడు. క్షణాల్లో అద్భుతమైన కళ్యాణ మండపం సిద్ధమైంది. యక్ష గంధర్వుడు సన్నాయి పట్టుకుని పెళ్లికి తయారయ్యారు. వసంతుడు కనీ విని ఎరగని పూలను పళ్ళను తెచ్చిచ్చాడు. వనదేవతలు సుగంధ ద్రవ్యాలను తెచ్చిచ్చారు. దేవతలు ఋషులు మునులు సిద్ధులు సాధువులు దేవర్షులు రాజర్షులు యక్షులు కిన్నెరులు కింపురుషులు గంధర్వులు అందరూ కూడా కుమార కళ్యాణానికి హాజరయ్యారు. ఇంద్రుడు ముచుకుందుడు మొదలైన రాజులకు శుభరేఖలు పంపాడు. అందరూ పెళ్లికి వచ్చారు. ముచుకుందుడు కుమారస్వామి కళ్యాణాన్ని రాజ్యమంతలా కూడా దండేరా వేయించాడు. ఆ దండేరా విని రాజ్యంలోని వికలాంగులు కుంటివారు గురిడ్డివారు నడవలేని వారు అందరూ కూడా పెళ్లికి వచ్చారు. కుమారస్వామి వారి భక్తికి వచ్చి తన చూపుతోటి వారి యొక్క అంగవైకల్యాన్ని పోగొట్టాడు. దేవతా స్త్రీలు పెళ్లి కుమార్తె అయిన దేవసేనను కుందరపు బొమ్మలా అలంకరించారు. దేవగణాలు అనేక తీర్థాల నుండి వచ్చిన నీళ్లలో సుగంధ రహితమైన మూలికలను కలిపి కుమారస్వామికి స్నానాలు చేయించారు. పెళ్లి కొడుకు సిద్ధమయ్యాడు. ఇంద్రుడు బ్రహ్మను సమీపించి, బ్రహ్మదేవ వివాహానికి ఏ ముహూర్తం బాగుంది అని అడిగాడు. అప్పుడు ఆ యొక్క బ్రహ్మడు పరమేశ్వరుని యొక్క వివాహానికి ఏ ముహూర్తం అయినా మంచిదే అన్నాడు. అప్పుడు ఇంద్రుడు అయితే పెళ్లికి తంటు ప్రారంభించండి అని ప్రార్థించాడు. పెళ్లి మంత్రాలు ప్రారంభమయ్యాయి. ఇంద్రుడు దేవతలతో కలిసి కుమారస్వామి విడిదికి వెళ్ళి, ప్రభు అంతా సిద్ధంగా ఉన్నది, తమరు వచ్చి నా కుమార్తె యొక్క పాణిగ్రహణాన్ని చేయవలసిందే అని అర్థించాడు. శివయోరా దంపత్యోరానందమద్భుతం ఐదు కామస్మిగాసుకం యోగి అజితమాశ్రయే. సర్వాలంకారాలతో విరిగిపోతున్న కుమారవరుడు ఠీవిగా కదిలాడు. సృష్టిలో ఉన్న సమస్త నాదాలయం రోగాయి. దేవత పుష్పవృష్టి కురిపించారు. సూర్యచంద్రులు పెళ్లి కొడుకు గొడుగు పెట్టారు. వాయువు విసునుగన వీస్తూ వెనక నడిచాడు. వరుణుడు తోరణాలు పెట్టాడు. యముడు కత్తిని ధరించి అంగరక్షకుల్లా నడిచాడు. కుక్కుడ ధ్వజం గట్టిగా అరిచింది. ఇలా మహోత్సాహంతో విడిది నుండి పెళ్లి మండపానికి చేరాడు కుమారస్వామి. ఋషపత్నులు పన్నీరు చెల్లి స్వాగతం పలికారు. సతీదేవి కుమారస్వామి పాదాలు కడిగి నమస్కరించి స్వాగతం పలికింది. సరిగ్గా అదే సమయంలో కుమారస్వామికి ఆ పెళ్లి మండపంలో ఏదో తెలియని వెలితి కనిపించి ఆయనకు మనస్సు వరవెక్కింది. తల్లి తండ్రి అన్నగారైన గణపతి స్వామి గుర్తుకు వచ్చారు. కుమారస్వామికి ఇలా వారు గుర్తుకు రావడం ఆలస్యం. అదే క్షణంలో శివపార్వతులు గణపతితో ప్రత్యక్షమై, కుమారా మేమిక్కడే ఉన్నాము అన్నగారు. అనగానే కుమారస్వామి వారిని చూసి మళ్ళీ హసన్ముఖుడయ్యాడు. మహావిష్ణువు ఇంద్రుడిని పిలిచి పెళ్లి కార్యక్రమాలు ప్రారంభింపజేశాడు. ఇంద్రుడు సతీదేవితోనూ కుమార్తె దేవసేనతోనూ పెళ్లి వేదికను అలంకరించాడు. లక్ష్మీదేవి సరస్వతీదేవి దేవసేన గిరిపక్కలా నిలబడ్డారు. దేవసేన మొదటగా శివపార్వతులకు నమస్కరించి పెళ్లి పీటల్లో అలంకరించింది. ఇంద్రుడు కుమారస్వామి కాళ్ళు కడిగి పూజించాడు. తరువాత దేవసేన చేతిని కుమారస్వామి చేతికి అందించాడు. కుమారస్వామి నవ్వుతూ పాణిగ్రహణం చేశాడు. ఆ తర్వాత బ్రహ్మదేవుడు నూతన దంపతులతోటి హోమాలు చేయించాడు. పెళ్లిదంతు పూర్తయింది. అయిన తర్వాత శివపార్వతులు నూతన దంపతులను తమ పక్కన కూర్చోబెట్టుకున్నాడు. ఆ దృశ్యాన్ని చూసి దేవతలందరూ మురిచిపోయి స్వామిని పలు విధాలుగా కీర్తించారు. స్కంద చరిత్రలో వల్లీ కళ్యాణం ఒక విశేషమైన ఘట్టం. ఈ ఘట్టం
కుమారస్వామికి సామాన్యమైన పామరగలతో గల విశేషమైన ప్రీతిని గురించి చెబుతుంది. అదేవిధంగా ఆయనకు సదాచార సంపన్నులైన బ్రహ్మర్షులు ఒకటే, మాంసాహారులైన ఆటవికులు ఒకటే అనే దాన్ని కూడా స్పష్టం చేస్తోంది. ఇదే విషయాన్ని శంకర భగవత్పాదులు తమ భుజంగ స్తోత్రంలో ఇలా వివరించారు. ముని నామద హోన్నుణాం భక్తిభాగాం అభీష్ట ప్రదాసంది పర్వత్రదేవాః నృణామ్యం చ దానానపి స్వార్థదానే గుహాద్యో మన్యం నజానే నజానే. మునులకు గాని భక్తిపరులైన నరులకు గాని వాంఛదాలను అనుగ్రహించడానికి దేవతలు చాలామంది ఉన్నారు, కానీ అంత్యగ్రహణ మానవులకు కూడా అభీష్టాలను అనుగ్రహించడంలో కుమారస్వామి కంటే వేరే దైవం నాకు తెలియదు తెలియదు. సుబ్రహ్మణ్య స్వామి విష్ణుపూర్తి పుత్రి అయిన సుందరవల్లితో శివముని కూతురిగా జన్మించి నంబిరాజు వద్ద పుత్రిగా పెరిగినట్లయితే నేను నిన్ను వివాహం ఆడతాను అనే వరాన్ని నిగ్రహించాడని మనం ఇదివరకే చెప్పుకుని ఉన్నాం. ఇక కథలోకి వస్తే విష్ణు అంశ కలిగిన ఉపేంద్రుడు ఒకరోజు ఆ వైకుంఠానికి వచ్చాడు. అక్కడ విష్ణువుని దర్శించాడు. తర్వాత మహావిష్ణువు మహాలక్ష్మి ఉపేంద్రుడు ముగ్గురు మాట్లాడుకుంటుండగా కణవ మహర్షి అక్కడికి వచ్చాడు. మాటల్లో పడిన ఆ ముగ్గురు కూడా కణవ మహర్షిని గుర్తించలేదు. అందుకు కణువుడు చాలా బాధపడి కోపంతో ముగ్గురిని శపించాడు. ఓ విష్ణుమూర్తి, నీవు భూలోకంలో శివమునిగా జన్మించు. ఓ లక్ష్మి, నీవు శివముని తపస్థలంలో జింకలో పుట్టు. ఉపేంద్ర, నువ్వు కోయరాజు నంబిరాజుగా జన్మించు అనగా ఈ శాపాలు విన్న ముగ్గురు కూడా కణవ మహర్షిని శాంతపరిచి, మునీంద్ర, మీ శాపం కూడా లోక కళ్యాణాన్ని చేస్తుందయ్యా. మీరు శపించారనే బాధ నాకు లేదు, కానీ భూలోకంలో అనేక జన్మల్లో తీసుకోవడం మాకు ఇష్టం లేదు కనుక నీ శాపాన్ని కొద్దిగా సవరణ చేయండి అన్నారు. అందుకు కనుడు, సరే అయితే భూలోకంలో ఒక జన్మ ఎత్తండి సరిపోతుంది అన్నాడు. మహావిష్ణువు కొద్ది కాలంలోనే శివముని అనే మోగ తపస్సుగా అవతరించాడు. శివముని తపస్సు చేసుకుంటున్న అడవిలో మహాలక్ష్మి ఒక జింకలా జన్మించింది. ఉపేంద్రుడు వేటగాడైన కోయవాడైన నంబిరాజుగా జన్మించాడు. కొంతకాలం గడిచిన తర్వాత ఒకరోజు శివముని తపస్సు చేసుకుంటున్న స్థలానికి జింక వచ్చింది. శివముని ఆ జింకను చూశాడు. శివమునికి ఆ జింక గళ్ళల్లో ఒక అద్భుతమైన కాంతి, ఆ కాంతిలో లక్ష్మీదేవి కనిపించింది. శివమునికి ఆ జింకపై ఎక్కడ లేని ప్రేమ పుట్టింది. జింక కూడా శివమునినే చూస్తూ ఉండిపోయింది. ఇద్దరు జీవులు కలవడం వల్ల సంపర్కం ఏర్పడి జింక గర్భం ధరించింది. ఆ జింకకు ఒక అందమైన ఆడపిల్ల కనిపించింది. ఆ జింక పుట్టిన పిల్లని చూసి, ఇది జింకలా లేదు, ఏదో వింతగా ఉంది, పైగా పుట్టగానే లేచి పరుగులు పెట్టడం లేదు, దీన్ని పోషించడం నా వల్ల కాదనుకుని ఆ పిల్లను అక్కడే పొదల్లో విడిచిపెట్టి వెళ్ళిపోయింది. ఇలా ఉండగా ఆ అడవికి వేటగాడే నంబిరాజు వచ్చాడు. అతగాడికి చిన్నపిల్ల ఏడుపులు వినిపించాయి. ఈ ఏడుపులు ఎక్కడి నుంచి వినిపిస్తున్నాయి రా అని వెతుక్కుంటూ పొదల్లోకి వెళ్ళాడు. పొదల్లో చిన్నపిల్ల కనిపించింది. ఆ పాపను ఎత్తుకుని పొదల్లో పెడుతుంది కనుక ముద్దుగా వల్లి అని పిలిచాడు. వల్లి అనగా తీగ పొద అనే అర్థం. ముద్దు వినిపిస్తున్నటువంటి వల్లీదేవిని తన ఇంటికి తీసుకువచ్చి పోషించసాగాడు. నంబిరాజు పోషణలో వల్లీదేవి మోగరాయిల్లా పెరిగింది. వల్లికి అడవి మృగాలన్నా భయం లేదు, దేవుడు దొంగలన్నా భయం లేదు, బందిబోట్లన్నా భయం లేదు. ఇలా పెరిగి పెద్దదైంది. భూలోకంలో ఎలా ఉండగా నారదుడు కైలాసంలోని స్కందగిరికి వెళ్ళి సుబ్రహ్మణ్య స్వామిని దర్శించి, స్వామినానుజాంగ్రీ భక్తిగానుదాధదాయకం దేవంజపాదుకం ప్రభావిత చరిత్రకం షణ్ముఖం ద్విషద్భుజం హసన్ముఖం ప్రసన్నకం కార్తికేయమ ప్రణయ మూర్తిమాశ్రయముగా అని ప్రార్థించి, స్వామి సుందరవల్లి గుర్తుందా అని అడిగాడు. స్వామి ఏమీ తెలియనివాడిలా అమాయకంగా మొహం పెట్టి, సుందరవల్లి ఎవరు, నాకు నా దేవసేన తప్ప ఎవరూ తెలియదన్నాడు. ఈ మాటలు విన్న దేవసేన ఉప్పొంగిపోయింది. అప్పుడు నారదుడు, స్వామి ఈ దేవసేనకే ఒక చెల్లెలు ఉన్నది, ఆమె నీ మరదలు, ఆమె పెళ్లి చేసుకుంటా అని మాట కూడా ఇచ్చావు, గుర్తు తెచ్చుకో అన్నాడు. నారదుడి మాటలు విన్న దేవసేన ఉలిక్కిపడి, ఏమిటి నారదుని మీరు చెప్పేది, నిజమా, నాకు చెల్లెలు ఉన్నదా, నా చెల్లెల్ని స్వామి వివాహం చేసుకుంటా అని చెప్పి మాట ఇచ్చారా, ఏమిటి మీరు చెప్పేది, నాకంత అయోమయంగా ఉంది, కొంచెం విడమర్చి చెప్పండి అన్నది. అనగా అప్పుడు నారదుడు గొంతు సవరించుకుని వీణమేటి వల్లి దేవసేన యొక్క పూర వృత్తాంతం అంతా కూడా గానం చేశాట. అప్పుడు దేవసేనకు జరిగిందంతా కూడా గుర్తుకు వచ్చింది. వెంటనే స్వామి వైపుకు తిరిగి, స్వామి నా చెల్లెలు అడవిలో ఉండడం ఏమాత్రం ఇష్టం లేదు, కనుక వెంటనే వెళ్ళి తెచ్చేయండి అన్నది. ఈ మాట కోసం ఎదురు చూస్తున్న దేవసేనాపతి వెంటనే తన మయూర వాహనాన్ని ఎక్కి వల్లిదే ఉంటున్న అడవికి సమీపంలో దిగాడు. అక్కడ తాను ఒక వేటగాడిలా మరి నెలల్ని వెనక్కి పంపించి వేశాడు. మెల్లగా ముందుకు కదిలి ఒక పొలంలో పక్షులను తేలుతున్న ఒక అందమైన పిల్లను చూశాడు. ఆమె వల్లీదేవి అని కుమారస్వామికి తెలిసింది. మెల్లగా ఆమెను సమీపించి, పిల్ల, ఇటువైపుగా పరిగెత్తుకుంటూ వచ్చిన జింకను గాని చూశావేటన్నాడు. ఆ వేటగాడి మాటలను ఆ పిల్ల పట్టించుకోలేదు సరికదా, కనీసం ఆ వేటగాడి మొహం కూడా చూడలేదు. ఓ పిల్ల, అడిగేది నిన్నే అని గట్టిగా గద్దించాడు. పరిగెత్తే జింకలను చూసి నీతో చెప్పడం కాదు నా పని,
అనామన్నది. ఆ వేటగాడు చూసావా లేదా చెప్పు అంటూ ఆ పిల్ల చెయ్యి పట్టుకున్నాడు. ఆ పిల్ల గోడంతా వినిపించేట్లే అరిచింది. వేటగాడు కంగారు పడి, పిల్లా పిల్ల భయపడకు, నువ్వు నాకు బాగా నచ్చావు, నన్ను పెళ్లి చేసుకుంటావా అన్నాడు. ఆ పిల్ల సమాధానంగా ఇంకా గట్టిగా ఏడ్చింది. ఆ అరుపును విని ఆమె యొక్క ఏడుగురు అన్నలు కూడా అక్కడికి వచ్చారు. వారు పరిగెత్తుకుంటూ రావడానికి గుర్తించి వేటగాడి రూపంలో ఉన్న కుమారస్వామి వెంటనే ఒక పెద్ద చెట్టుగా మారిపోయాడు. వల్లి అన్నలు అక్కడ వచ్చి అంతా ఎదిగి ఎవరో కనిపించబోయేసరికి ఈ పిల్లకు ఇంత వయసు వచ్చినా ఇంకా చిన్నపిల్లలు వేస్తారు పోలేదు అనుకుంటూ వెళ్ళిపోయారు. వాళ్ళు వెళ్ళిపోగానే ఆ చెట్టు మరలా వేటగాడిగా మారింది. ఈసారి వల్లీదేవి అరవడం లేదు, కరవడం లేదు. తన చేతిలో ఉన్న కర్రతోటి వేటగాడిని ఒక్క తోపు తోసింది. ఆ తోపుకు ఆ వేటగాడు చాలా దూరం పోయబడ్డాడు. వల్లి మళ్లీ పక్షులను కోలే పనిలో ఉండిపోయింది. కొద్దిసేపటికి వల్లీదేవి అటుగా వస్తున్న ఒక ముసలివాడిని చూసింది. ఆ ముసలివాడు నడవలేక నానా బాధపడుతున్నాడు. వల్లికి ఆ ముసలివాడిపై దయ కలిగి కొన్ని పళ్ళను నీళ్లను తీసుకువెళ్లి ఆ ముసలాయనకి ఇచ్చింది. ముసలివాడు పళ్ళు తీసుకుంటూ వల్లీ వంక చిలిపిగా చూసి కన్ను పెట్టాడు. వల్లీదేవి అమాయకంగా, కంట్లో పురుగు పడిందేమో తీసుకోండి అంది. అప్పుడు ఆ ముసలాయన, అమ్మాయి పురుగు కాదు పులివి కాదు, నీకోసమే కన్ను కొట్టాను అన్నాడు. అంతటితో ఆగక నన్ను పెళ్లి చేసుకుంటావా అన్నాడు. ఈసారికి వల్లీదేవికి పట్టరాన్ని నవ్వొచ్చింది. ఆ ముసలాయనతో, తాత నిన్ను పెళ్లి చేసుకోవడానికి నాకే అభ్యంతరం లేదు, కానీ నేను పెళ్ళంటూ చేసుకుంటే మా కులదైవం కుమారస్వామినే చేసుకుంటానని ప్రతిజ్ఞ పోనానని చెప్పింది. ఇంతలో ఎక్కడి నుంచి వచ్చిందో గాని ఒక మదపిటేను అటుగా శబ్దం చేసుకుంటూ పరిగెత్తుకుంటూ రాసాగింది. వల్లీదేవి ఆ ఏనుగును తోలాలని చాలా ప్రయత్నం చేసింది. ఆ ఏనుగు ఏమాత్రం భయపడకుండా మీద మీదకు వచ్చింది. వల్లీదేవి భయంతో పరిగెత్తుకుంటూ వచ్చి ముసలాయన్ని చేయబట్టుకుంది. ఆ ఏనుగు నుండి రక్షించమని కోరింది. అప్పుడు ఆ ముసలాయన, పిల్ల పెళ్లి చేసుకుంటావా అన్నాడు. అందుకు వెళ్ళి చేసుకుంటా లేదయ్యా, ముందు దాని తోలు అన్నది. ఆ ముసలాయన, ఏనుగు పో అని గట్టిగా అరిచాడు. ఆ ఏనుగు తొండం దించి వెనక్కి వెళ్ళింది. ఏనుగు వెళ్ళిపోయిన తర్వాత ముసలాయన, పెళ్ళెప్పుడు పెట్టుకుందాం ఏమిటి అన్నాడు. వల్లీదేవి జరిగిందాన్ని చాలా తేలిగ్గా తీసుకుని, తాత ఆపదల్లో అబద్ధాలు చెప్పడం తప్పేం కాదు, నేను నా ప్రతిజ్ఞ వదలలేను, నేను నిన్ను పెళ్లి చేసుకోలేను అంది. వల్లీదేవి ముఖం నుండి ఈ మాటలు ఎప్పుడైతే వినిపిస్తున్నాయో ఘీంకరిస్తూ ఏనుగు మళ్ళా అక్కడ తయారైంది. ఈసారి ఏనుగు వల్లికి చాలా దగ్గరగా వచ్చేసింది. వల్లీదేవి మరలా ముసలాయన్ని పట్టుకుని రక్షించమని కోరింది. ఆయన మళ్ళీ పెళ్లి ప్రసక్తి ఇస్తాడు, ఈసారి మాట తప్పను, పెళ్లి చేసుకుంటాను అంది వల్లి. అప్పుడు ఆ ముసలాయన, గదనుక పిల్ల భయపడిందయ్యా, వెళ్ళు అన్నాడు. ఆ ఏనుగు తన తొండాన్ని ఆశీర్వదిస్తున్నట్లుగా పెట్టి అక్కడి నుండి వెళ్ళిపోయింది. గణపతి ఏనుగు రూపంలో అక్కడికి వచ్చాడు. ఈ ఏనుగు వెళ్ళినాడనే చూసి వల్లీదేవి ముసలాయన వైపుకు తిరిగి ఆశ్చర్యపోయింది. ఆమె వెళ్ళు పులకరించింది, అమృత స్నానాలు చేస్తున్నట్టుగా అనిపించింది. దేవతాస్త్రీలు తనను ఆకాశంలో తిప్పుతున్నట్టుగా అనిపించింది. ఎందుకంటే ఎక్కడ ఇప్పుడు ముసలాయన లేడు, చేతిలో వేలాన్ని ధరించి కిరీటంతో సకల ఆభరణాలతో దివ్య తేజస్సుతో నెమలి వాహనంతో వెలిగిపోతున్న నంబిరాజు వంశ ఆరాధ్యమూర్తి అయిన కుమారస్వామి నిలబడి ఉన్నాడు. వల్లికి చాలా సిగ్గు వేసింది. తనను క్షమించమని ప్రార్థించింది, పెళ్లి చేసుకోమని ప్రాధాన్యపడింది. ఆమె అమాయకత్వానికి దృఢమైన భక్తికి వచ్చిన కుమారస్వామి, నీ ఈ క్షణం నుండి నా భార్య అన్నాడు. ఇలా ఉండగా వల్లిని ఎవరో వేటగాడు వాడబెట్టాడని, ఇప్పుడు ఎవరో ముసలాయన ఇవన్నీ పెళ్లియే పెళ్లి అని ఇబ్బంది పెడుతున్నాడని గూఢమంతా తెలిసింది. నంబిరాజు ఆయన ఏడుగురు కుమారులు కూడా పరిగెత్తుకుంటూ వచ్చారు. వారు వచ్చేలోగా కుమారస్వామి మరలా వేటగాడి వేషం ధరించాడు. వారు వేటగాడిని కొట్టడానికి ఆయుధాలు ఎత్తారు. ఆయన వేలాయుధంతో అందరినీ బూడిది వేశాడు. వల్లీదేవి, స్వామి నా వారి తప్పును మన్నించి వారిని మళ్ళీ బ్రతికించాలని ప్రార్థించింది. కుమారస్వామి వారందరినీ కూడా మరలా బ్రతికించాడు. ఈ విధంగా స్వామితో సంస్కరింపబడిన ఆ కోయగను తమ కులదైవమైన వేలాయుధుని దర్శించారు. వేలము అంటే ఈటుకర్ర, కోయగారు వేట కోసం ఈటుకర్రనే వాడతారు. ప్రతి సంవత్సరం ఈటుకర్రకే పూజలు జరుపుతారు. దాన్ని ధరించాడు కాబట్టి కుమారస్వామి వారికి ఆరాధ్యుడైనాడు. వారందరూ ఆయనకు నమస్కరించి వారికి తెలిసిన భాషలో స్తుతించి తమపై దయచూపమని ప్రార్థించారు. ఇంతలో నారద మహర్షి అక్కడికి వచ్చి వల్లి కళ్యాణం జరిపించాడు. ఈ విధంగా విష్ణు మాతృడు అనగా మేనలుడైన కుమారస్వామి విష్ణుమూర్తి యొక్క ఇద్దరు కుమార్తెలను కూడా పెళ్లి చేసుకుని విష్ణు జామాత అయ్యాడు, అనగా విష్ణుమూర్తికి అల్లుడయ్యాడు. మాధవమాతుడ విష్ణు జామాత అనే రెండు కుమారస్వామి నామాలలో అతి ముఖ్యమైనవి. తరువాత వల్లీదేవసేన సమేతమైన సుబ్రహ్మణ్య స్వామి స్కందగిరి అయిన మన మన్నవ రాజరాజేశ్వరమ్మ ఆశ్రమానికి చేరాడు. ఈ చరిత్రను చదివిన వారికి విన్నవారికి పాపాలు పోయి అజ్ఞానం దూరమై యోగం సిద్ధించి సుబ్రహ్మణ్య స్వామి వారి కృప కలుగుతుంది. ఆ స్వామి అనుగ్రహంతో ఇహలోక సౌఖ్యాలు పరలోక సుబ్రహ్మణ్య సాహిత్యం ప్రాప్తించిందని సాక్షాత్తు మహాలక్ష్మి మహాకాళి మహాసరస్వతి స్వరూపమైన మన్నవములో నిండి నివేదికృతమైన శ్రీ సుబ్రహ్మణ్యేశ్వరుడు భక్త జనులందరికీ అందించిన
दिव्य वर प्रसाद जय बोला राजराजेश्वरी माता की जय बोला सुब्रमण्येश्वर स्वामी की जय बोला श्री वल्लभ सुब्रमण्येश्वर स्वामी की वल्ली वल्लभ माम पाही सेनानायक माम पाही कुमार रूपा माम पाही गुहा सुभनामा माम पाही कृतिका पुत्रा माम पाही षण्मुखा देवा माम पाही शूलायुधर माम पाही शैलाग्रस्थित माम पाही कालातीता माम पाही बालाकार माम पाही क्रौंच विभेदन माम पाही चंचलतापह माम पाही सच्चिदानंद माम पाही सुब्रह्मण्य माम पाही वल्ली वल्लभ माम पाही सेनानायक माम पाही शिवस्वामी गणस्वामी सर्वस्वामी सनातन आनंद व्यक्त रक्षोभ्य पार्वती प्रियनंदन स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महीं महिषा गोब्राह्मणेभ्य सोमस्तु नित्यं लोका समस्ता सुखिनो भवन्तु जय बलाग्रह ब्रह्मजाग्रह स्वामी की। సూత్రాలు భగవాన్ సహవర్చి శుభగేశ్వర ముహూర్త సుహూర్తస్తు భాషగాలు అలంకారం అయిపోయినాయా చక్కగా స్వామివారి యొక్క యజ్ఞవేతం ఉంది కదా చేతిలో అయ్యా అందరూ కూడా యజ్ఞవేతానికి ఇక్కడి నుంచి నమస్కారం చేసుకోండి అది సువర్ణ యజ్ఞోపవేతము స్వామివారికి సువర్ణ యజ్ఞవేత జరుగుతున్నది యజ్ఞావేదం భ్రమం భయత్రం ప్రజాలు వేరే సహజం భ్రష్టాదు ఆయుషమ గ్రియం రథమం జగద్భయజ్ఞ వేదం రమ సుదేజ యజ్ఞ వేదాల ముహూర్త సుమహూర్తస్తు యమం వస్త్రాణి వి విసార సాధే హివరచ్చద్రావంత వేదర్గాః అవాన వరదాన స్వత్యన మిత్రావరణాసజేధే ఆ జీలకర్ర బెల్లం స్వామివారి యొక్క సుముహూర్తానికి జీలకర్ర బెల్లం పెట్టడం జరుగుతున్నదండి తల శ్రీ వీరగుణగా క్షమే
ధ్రువాంధ్రువేణ్రహాణమత్యనగ్యసిద్ధిరస్తు అయ్యా జీలకర్ర బెల్లం పెట్టడం పూర్తయిన పిదప మాంగళ్యధారణ ంగళ్యందోకరక్షణ హేతునా కంఠే సుభయాంజత మాంగళ్యందోకరక్షణ హేతునా కంఠే భద్రాంజత మాంగళ్యధారణ ముహూర్తే ముహూర్తోస్తు మాంగళ్యందోకరక్షణ హేతునా కంఠే భద్రాంజత మాంగళ్యధారణ ముహూర్తే ముహూర్తోస్తు మాంగళ్యందోకరక్షణ హేతునా కంఠే భద్రాంజత మాంగళ్యధారణ ముహూర్తే ముహూర్తోస్తు సుముహూర్తకరే సూర్యాదీనన్నవాన గ్రహణమత్యంత ఆనుకూల్యదా వల సిద్ధిరస్తు ప్రజారు స్త్రీయాది అక్షరారోహణం గురియాదు ృప్తిమానందృప్తిరయామ్యప్రియాణి దక్షిణానాం ప్రతిగ్రహే మనశ్చిత్తమాగోధిం వాచ సత్యమతి అసూనాం రోమన్నస్య శ్రీశ్రీరామయ శ్రీగృప్తి ప్రియ ప్రియ శ్రియామేకామసమృద్ధ్యదాం బసవమేకామసమృద్ధ్యదాం
ज्वरांबुष्पं वेद पुष्पान् मृजावान् वशमान् भवति चंद्रमा वाबांबुष्प पुष्पान् मृजावान् वशमान् भवति यदि पुष्पमालिकानि समर्पयामि। काश्मीर भद्रबलाध्यमर्पयामि मनान्मनाम लक्षणर्पयामि नीराजन राजम्या केशवाय स्वाहा केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः संरक्षाय केशवाय नमः संरक्षाय केशवाय नमः नारायणाय नमः माधवाय नमः हस्तज्यध्वं केशवाय नमः नारायणाय नमः माधवाय नमः गोविंदाष्टमधुरे नाद्रि विक्रमा वामना श्रीधर श्रीधर पद्मनाभ वामधर संकृष्ण वासुदेव प्रद्युम्न अनिरुद्ध वृषोत्तमाक्ष नारसिंह अच्युता जनार्दन वेन्द्र हरय श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः उत्तिष्ठन्तो भद्रजाजाः उत्तिष्ठन्तो भद्रजाजाः एते भो भर्गाः ये देशमवरेधन नक्षत्र वासं चेसि वनक वेसुकोंडि गणकाल वेळ पडनवकुंडा वनक वेसुकोंडि ये देशमवरेधन ब्रह्मकर्म समारभे ओं भूः प्राणायामं चेसुकोंडि ओं भुवः ओं भुवः ओं महः ओं नरः ओं तपः ओं दत्तांशो द्रवरे ञं भर्गो यस्य महति यवर प्रजोदयात् वा मा भोज्यात्र सोमृतं ब्रह्म भूर्भुवः स्वरो नमस्कारं चेसुकोंडि चेयि गड़कोनि रेंडु अक्षरं चेतुलो पट्टुकोनि मम अनुकोंडि क्षण यजमान भवस्य महाकाली भारक्षण स्वरेपणे श्री मनोराजराजेश्वरी देवी नमः आस्य मातुः अखण्ड महान वीर्यागिदावर प्रदा सिद्धि द्वारा वल्ली देवतेन सह सुब्रह्मण्य स्वामी देवता संपूर्ण अनुग्रहराक्ष सिद्धि द्वारा अखण्ड महान वीर्यागिदावर प्रदा सिद्धि द्वारा सकाल भक्तजन रक्षणार्थं श्रीमान् यजमान भवस्य श्रीवत्सवत्रवत्याः लक्ष्मी अम्मन नामहत्या सहगुणं मस्य श्रीमान् विधाय यजमान भवस्य आत्रेय गोत्र भवस्य बलराम महाराज सर्वनाम देश सहगुणं मस्य आत्रेय गोत्र भवस्य वीररामय श्रीनिवास शर्मनाम देशिया धर्मत्या नागमहिताम देशिया कुमारत्या नागदेव श्यामलाम से कुमारसिया षण्मुख भास्कर नाम देशिया यजमान से आरोग्य चद्धम श्रीमान यजमान गोत्र भवस्य भारतवास गोत्र भवस्य वीरेंद्र दुष्ट श्री ललिता कृष्णवास नाम देवत्या चरंजीव रहा मार्कंडेय आयुषावृद्धि सिद्धि द्वारा सकल रोग निवारण सिद्धि यद्धम श्रीमान त्रिपदा गोत्रोंडय कौशिक गोत्र भवस्य वरेभास्कर नाम देशिया जहागुण मस्या जहागुण मारान त्रिमान त्रिपदा यजमान गोत्र भवस्य नाम देशिया कश्यप गोत्र भवस्य वेंकट राम साहिदीप नाम देशिया
लक्ष्मणदेवस्य जयलक्ष्मणदेवस्य भारतवाजिहोत्रोद्भवस्य सोमनाथशर्मणदेवस्य अवतुलहोत्रोद्भवस्य भार्गवनादेवस्य सहगणमस्य दिनान्तिमदः पार्वतीहोत्रोद्भवस्य प्रकाशनमस्य पडिभागहोत्रोद्भवस्य नागमुरलीकृष्णदेवस्य श्रीसायदुर्गनामस्य नागरमेवांस्य गौतमगोत्रस्य त्रिजनानामदेवस्य भारद्वाजगोत्रस्य मनीषनामस्य त्रिवेलगोत्रस्य पूजितनामदेवस्य पशुपलहोत्रोद्भवस्य सुब्रह्मण्यराज भारतीनामदेवस्य सहगणमस्य मदनगणहोत्रोद्भवस्य आनन्दनागलक्ष्मणदेवस्य सूर्यसायनामदेवस्य सहगणमस्य जलगणहोत्रोद्भवस्य रवींद्रनामदेवस्य राघवेन्द्रनामस्य गौतम रम्यनामदेवस्य नेत्रानामदेवस्य सहगणमस्य सहगणमरां त्रिमान्त्रिपदः चनमलगोत्रस्य नरसिंहरानामदेवस्य सहगणमस्य लोहितसगोत्रस्य शिवप्रसादनामदेवस्य पद्मावनामदेवस्य सुमन्नामदेवस्य सहगणमस्य भरद्वाजमहाशिवगोत्रस्य आदिनारायणनामदेवस्य विमलानामदेवस्य विनायकसायजनामदेवस्य सहगणमस्य मार्कण्डेयगोत्रस्य सूर्यदेवरामदेवस्य अरुणानामदेवस्य बालजगन्मोहननामदेवस्य ऋत्वेधरामदेवस्य सहगणमस्य धान्यालगोत्रस्य मुरलीनामदेवस्य रायमंजूषानामदेवस्य भारतीनामदेवस्य सहगणमस्य पौडुचक्रगोत्रस्य वेङ्कटरमणनामदेवस्य जगन्मोहननामदेवस्य बेबीनामदेवस्य सहगणमस्य कश्यपगोत्रस्य राजकुमारनामदेवस्य सहगणमस्य पौडुचक्रगोत्रस्य सत्यनामदेवस्य बालात्रिपुरसुन्दरनामदेवस्य सहगणमस्य श्रीहरिहर सहगणमारामायुष्याभिवृद्ध्यर्थ नानागोत्रेभ्य नानामभ्य सकाल भक्तेभ्य नानामायुष्याभिवृद्ध्यर्थ अंदर नमस्कार अस्माकं सह कुटुंबानां क्षेमस्थैर्य धैर्य विजय अभय आयुरारोग्य ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम सर्व कार्येषु सकल प्रतिबंधक निवारण सिद्ध्यर्थं मम उद्योग व्यापार वाणिज्य व्यवहार सर्वकार्य दिग्विजय फल प्रसाद सिद्ध्यर्थं उद्योग स्थानेषु उन्नत पदवी योग्यता सिद्ध्यर्थं सकल शत्रुघोष नरघोष शत्रुपीडा निवारण सिद्ध्यर्थं मम गृहेण शुभकार्य आनुकूल्यता सिद्ध्यर्थं वल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामीदेवता संपूर्ण अनुग्रह कटाक्ष सिद्ध्यर्थं मम जन्म नक्षत्र जन्मराशि नाम नक्षत्र नामराशि वसातु ये ग्रहाः अरिष्ट स्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यंत आनुकूल्यता सिद्ध्यर्थं नवग्रह प्रतिबंधक निवारण सिद्धिद्वारा सर्व कार्येषु आनुकूल्यता सिद्ध्यर्थं सत्संकल्प शुभफल अवाप्ति सिद्धिद्वारा गृहेण महालक्ष्मी देवता सहित अष्टलक्ष्मी देवता संपूर्ण स्थिरनिवास योग्यता सिद्ध्यर्थं मम सर्वत्र दिग्विजय सिद्ध्यर्थे मम सकल प्रतिबंधक निवारण सिद्धिद्वारा शीघ्रमेव पाणिग्रहण अधिकार योग्यता सिद्ध्यर्थं षष्ठी महापुण्य पर्वणि यथाशक्ति वल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामी देवता हवन आख्यं करिष्ये चेतनलु वेसिन अक्षतलु कूडा ओक पक्क वेलिपेट्टेसेयंडि अज्ञानपात्र साक्षात साक्षात्मा विदेश प्रसन्न
स्वाहक्षण अक्षत्र मम अभिमुख भव सुमुख भव सुप्रगन्न भव वरद भव विग्रहाण सोदकेण बाणेन प्रदक्षिण अक्षत कोई चत वे रूम नील वेसको प्रोक्षण से हम सोदगण बाण प्रदक्षिण अग्निबल नृत्य अक्षत वैसे अक्षत इक वे अग्नि यम हुतम यम हुतासन यम कृष्णवर्तन यम देवमुख यम सप्त नम वैश्वाम जातवेदस नम प्राजाज्ञ गर्भर्वरी दिन गर्भर पुटी प्रस्ताक्षण पश्चात उत्तर स्त्री वन मंदिर पटको अंत आटे कस्ट टी पुष्प रुभ्रमी नील पुष्प इट पकड़ेस्वा भाग में मोदी रौंड मल्ल ईशा भागा मुगे देश प्रसव चमको मूल नीचे नये इला वे स्वाहा चारी मूल नीचे आ मूल की नैत्याधीशान अंदम दृजमाधार स्वाहा मल्ला त्रीणी चत्वारी उत्तर नीचे तूर्प की बॉक्स गीस उत्तरार्ध पूर्वार्धे सोमाय स्वाहा सोमाय मल्ला नये पुनः स्थर्य चत्वारी दक्षिणार्ध पूर्वार्धे दक्षिण नीचे तूर्प की अग्नय स्वाहा अग्नय दीस मध्य वे मध्य अग्न जोहत अग्नय स्वाहा अंत कलपेस अभी कुछ मार्च होम द्रव्यात्मेना ज्येष्ठाज ब्रह्मण ब्रह्मणस्पुरा पर्वन होम द्रव्य द्विरवधाय रेल दाटे नये दाने अला चूपी अंत दुनि मार्च ओम सं शरवण भवाय स्वाहा सुब्रह्मण्यायम मरकमारु नवधान्याल पेट्टना।
కొంచెం వేయండి దీంట్లో కొన్ని వేయండి అలా ద్రవ్యాద్మిరవ హయ అభిహార్య హవే ప్రత్యభిహారయతి ఆదిత్యాయ చ సోమాయ మంగళ అభిహార్య చ గురు విక్రమ నిభ్యశ్ర హవే కేతవే నమః స్వాహా నవగ్రహభ్యై దన్న నమః మరొక్కమర్ నీ వేసుకోండి స్థైర్య తెల్ల ఆవాలు పోయినా దాంట్లోనే ఉన్నాయి చూడు తెల్ల ఆవాలు అవే టూ టైమ్స్ పెట్టు అభిహార్య మరొక నీ వేసుకుని దాంట్లో కూడా వేయండి మన్య రాజా విద్వాస పుత్రాయ ధీమహి తన్నో మన్య ప్రజోదయ స్వాహా మన్యర దేవతాభ్య ఇదన్న ఉమా నెయ్యి మీ దగ్గర ఉంది కదా స్వాహాకారం చెప్పినప్పుడు మీరు నెయ్యి వేస్తుంది మీరందరూ కూడా అటుకులు కొద్ది కొద్దిగా ఈ మూడు వేళ్లతో పాటు తీసుకుని స్వాహా చెప్పినప్పుడు హోమగుండంలో మాత్రం వేయండి బ్రహ్మరామహే కవింక వీరామ విమశ్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్ నోతభస్సే దసాగ్ర స్వాహా ఓం గణానాం త్వా గణపతి గంహవామహే కవింక వీరామ విమశ్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్ నోతభస్సే దసాగ్ర స్వాహా ఓం గణానాం త్వా గణపతి గంహవామహే కవింక వీరామ విమశ్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్ నోతభస్సే దసాగ్ర స్వాహా ఓం గణానాం త్వా గణపతి గంహవామహే కవింక వీరామ విమశ్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్ నోతభస్సే దసాగ్ర స్వాహా ఓం గణానాం త్వా గణపతి గంహవామహే కవింక వీరామ విమశ్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్ నోతభస్సే దసాగ్ర స్వాహా ఓం గణానాం త్వా గణపతి గంహవామహే కవింక వీరామ విమశ్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్ నోతభస్సే దసాగ్ర స్వాహా ఓం గణానాం త్వా గణపతి గంహవామహే కవింక వీరామ విమశ్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్ నోతభస్సే దసాగ్ర స్వాహా ఓం గణానాం త్వా గణపతి గంహవామహే కవింక వీరామ విమశ్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్ నోతభస్సే దసాగ్ర స్వాహా ఓం గణానాం త్వా గణపతి గంహవామహే కవింక వీరామ విమశ్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్ నోతభస్సే దసాగ్ర స్వాహా వేదవృందా విద్మహవక్రతుండాయి ధీమహి తన్నో వింద ప్రజోదయ స్వాహా వేదవృందా విద్మహవక్రతుండాయి ధీమహి తన్నో వింద ప్రజోదయ స్వాహా ఏదందా విద్మహవకృతుండాయి ధీమహి తన్నో వింద ప్రజోదయ స్వాహా ఏదందా విద్మహవకృతుండాయి ధీమహి తన్నో వింద ప్రజోదయ స్వాహా ఏదందా విద్మహవకృతుండాయి ధీమహి తన్నో వింద ప్రజోదయ స్వాహా వేదవృందా విద్మహవకృతుండాయి ధీమహి తన్నో వింద ప్రజోదయ స్వాహా వేదవృందా విద్మహవకృతుండాయి ధీమహి తన్నో వింద ప్రజోదయ స్వాహా ఏదందా విద్మహవకృతుండాయి ధీమహి తన్నో వింద ప్రజోదయ స్వాహా భద్రం గణే భస్మయామ ఏవాహ ్రహ్మాసి అవవక్తారం అవశ్రోతారం అవవాతారం అవద్ధాతారం అవానోచారమవదిశ్యం అవపశ్చాత్తాద్ అవభ్రస్తాద్ అవతరతాద్ అవదోద్భాతాద్ అవధరతాద్ సర్వదా మాం వాసినందాత్ స్వాహా త్వం వాంగ్మయస్త్వంజన్మయ త్వమానందమయస్త్వం బ్రహ్మయ త్వచ్చిదానందాద్వితీయోసి త్వం ప్రత్యక్షం బ్రహ్మాసి త్వం జ్ఞానమయ విజ్ఞానమయ స్వాహా సర్వం జగతి దండత్వ జాయితే సర్వం జగతి దండత్వ శిష్టది సర్వం జగతి ద్వైలే మేష్యది సర్వం జగతి ద్వై ప్రత్యేతి త్వం భూమిరాపన్నల స్వాహా త్వం జత్వారి వా ఆత్మదాని త్వం గుణత్రయాధీత త్వం దేహత్రయాధీత త్వం కాలత్రయాధీత త్వం మూలాధార స్థితి నిత్యం త్వం వ్యక్తిత్రయాత్మక త్వం యోగినాధ్యాయ నిత్యం త్వం బ్రహ్మ త్వం విష్ణు త్వం రుద్ర త్వం ఇంద్ర త్వం అగ్ని త్వం వాయు త్వం సూర్య త్వం చంద్రమాస్తవం బ్రహ్మభూర్భువ స్వరం స్వాహా గణాదీన్ పూర్వముచార్య వర్ణాదీన్ దైనందరం అనుస్వార ప్రదర అర్ధేంద్ర యుద్ధం కారేణ రుద్ధం ఏదత్వమనస్వరూపం గకార పూర్వ రూపం అకార మధ్యమ రూపం అనుస్వారశ్చాంత్య రూపం బిందురుత్తర రూపం నాగసంధానం సంహితా సంధి సైషా గణేష్ విద్య గణక ఋషి నిత్రుద్గాయత్రి ఛంద శ్రీ మహాగణపతి దేవత ఓం గం గణపతయే నమః స్వాహా ఏదవందా విద్మహవకృతుండాయి ధీమహి తన్నో వంద ప్రజలే స్వాహా ఏద వందం చేతుల స్తంభాధమం గురువారణం రథం జవర్ల హస్తర్ విభ్రాణం శ్వేద్భయ రక్త లంబోదరం శ్వర్పదనగర కవాజ రక్త లిప్తాంగ రక్తపోయిత భక్తాన గమన రక్తాల నమచ్చం ఆవిర్భూతం చేతు స్థాయి ప్రగతి పురుషాత్మరం స్వాహా నమో భ్రాతృ దయ నమ గణపత నమ ప్రమథ పద నమస్తే లంబోదర ఏకదంద విఘ్నవరాజన జ్వలతాయ దేవమూర్తయ నమో నమః స్వాహా నమో భ్రాతృ దయ నమ గణపత నమ ప్రమథ పద నమస్తే లంబోదర ఏకదంద విఘ్నవరాజన జ్వలతాయ దేవమూర్తయ నమో నమః స్వాహా
ओम श्री ह्रीं क्लीं ग्लौं गंगणपतये वरवर सर्वजनं मे वशमाने स्वाहा स्वाहा। ओम श्री ह्रीं क्लीं ग्लौं गंगणपतये वरवर सर्वजनं मे वशमाने स्वाहा स्वाहा। ओम श्री ह्रीं क्लीं ग्लौं गंगणपतये वरवर सर्वजनं मे वशमाने स्वाहा स्वाहा। ओम श्री ह्रीं क्लीं ग्लौं गंगणपतये वरवर सर्वजनं मे वशमाने स्वाहा स्वाहा। ओम श्री ह्रीं क्लीं ग्लौं गंगणपतये वरवर सर्वजनं मे वशमाने स्वाहा स्वाहा। लक्ष्मी गणपतय इदन्नमम या इषवय दधानानाम एवा वनस्पति गुम्रनो एवा वडेश सर्तेभ्य सर्तेभ्य नमः स्वाहा। यदगम सर्तेभ्य अविरश्रेष्ठम आश्रेषायमनयन् देवतः यन्तरिक्षं पृथिवी क्षयन्ति तेन सर्पादः यमाविष्टाः एरो त्रेसुर् यस्यारु सर्पाः एदुवन् देवन हञ्चरन्ति येषामाश्रेषानयन् दिवामो तेभ्य सर्तेभ्य मदुरज्वाम स्वाहा। निगृह्वैर समाहृतैः ओम श्री ह्रीं क्लीं सं सर्वण भवाय स्वाहा। ओम श्री ह्रीं क्लीं सं सर्वण भवाय स्वाहा। ओम श्री ह्रीं क्लीं सं सर्वण भवाय स्वाहा। तत्परिषा विद्महे महासेनाय धीमहि तन्न षण्मुख प्रज्वालयात् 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 स्वाहा। स्वाहा।
अग्निर्मोद्धाद्वकविपदे पृथिव्यायो अपागुम्रेतागुम्रेति स्वाहा अग्निर्मोद्धाद्वकविपदे पृथिव्यायो अपागुम्रेतागुम्रेति स्वाहा सेनागृहे लक्ष्मणव्यासने निच्छानगर्मदप्रहा स्वाहा स्वाहा सहस्र गौरी आदित्याय सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमः स्वाहा आदित्यवग्रह देवताभ्यः इदं नमः ओम क्लीं कृष्णाय गोविंदाय गोविंदवल्लभाय कराय वरवृषा परमात्मने पराकर्म मंत्र यंत्र तंत्र सहस्राणि महाराज महाराज यस्ते मन्योधत्वज्रवाज भावज पश्यते स्वराजव साक्षात्वाद मार यंत्रवाय जादास्कृतवाद सदा स्वाहा मन्यरेन्द्र मन्यरेवास देवंद्रः तवरणा जातवेदा स्वाहा
पन्न मार्ल एक चत्वारी पंच षट सप्त अष्ट नव दश एकादश द्वादश दींप नीसकोनी सप्तते अग्ने समिध सप्तजिह्वा सप्तऋषय सप्तधाम प्रियाणि सप्तहोत्र सप्तधात्वा इजन्ते सप्तयो नेरावृणस्व घृते न स्वाहा अग्नयो सप्तवतयो इदन्नवमः पूर्णाहुतिवत्तमान्यहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठन्ति संसर्वण भव नम सर्तेभ्यक्षेभ्य सर्पेभ्यो ओम श्री ह्री ह्रीं संसर्वण भवाय स्वाहा मूर्धान स्वाहा पूर्णाहुतुहूर्तुहूर्त एकाच मे त्रिस्रश्च मे पंच च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पंचदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रयोविंशतिश्च मे त्रयस्त्रयोविंशतिश्च मे चतुस्त्रश्च मे चतुर्थोऽष्टादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वाविंशतिश्च मे त्रयोविंशतिश्च मे चत्वारिविंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे नवविंशतिश्च मे प्रभृतिश्च भगवान कृष्णवर्तने नमः देवमुखाय नमः सप्तेश्वराय नमः वैश्वानराय नमः जातवेसे नमः नानाभवपुत्रोष्पादोर्पयामि कुछ नई दाटे दादी चल पक्टी नीलू चल नौ गायत्री आगमन त्रियागम यज्ञेश्वर नम सद्यस्कार शेषाध्यान मूकड़ दी चत कुछ सारे नये दींट वे शेषाध्यान ओम स्वाहा ओम बाण स्वाहा ओम यान स्वाहा ओम दान स्वाहा ओम समान स्वाहा ब्रह्मण स्वाहा मध्य मध्य देवर्पयामी पूर्व सर्वोपयामी रेण अक्षत गट वे मनोन्मन नम आंबरा अक्षतापयामी गट रूम कर्पूर मिल वे अंदर वैसे वैसे हारत कल कौन
नीलांदर स्वामी वैश्वानरा विद्मैला लीलाधीमहि तन्नाग्नि प्रचोदयात् रणक्षर गट्टुमेद वेणि मंत्रपुष्पाञ्जलि समर्पयारे प्रदक्षिणं गट्टुमेद वेणि प्रदक्षिणं गुरुयोः पैकि लेवंडि या मीरु सुक्षरवाळ तीसुकोंडि आ తీసుకోని అక్కడ ఒక కొబ్బరికాయ తీసుకోమ్మా మన మీరిద్దరు అక్షరం చేతులు పట్టుకోండి అయ్యా అందరూ అక్షరం చేతులు పట్టుకోండి యాని గాలిగా బాబాని అయ్యా మూడు సార్లు యాని గాలిగా బాబాని జన్మ అంద్రగురుగాని కాని దాని రసంతే ప్రదక్షిణ పదేవిరే బాబా హంబా నిర్మాణం బలాత్మ పరదంభ రాజమాణికలు యాదేవాసన యదవసన అన్నదాతృ నన్నాసి ప్రయోగృణం బాబా తస్మాత్ కారణ భావేన రక్షణ కృపాసన రక్షణ యజ్ఞేశ్వర యజ్ఞజాతుడు గోవింద రాఘవ అనంతకేశవ కృష్ణ కృష్ణ శ్రీయోగ వాసు వరమాస్తు नमस्कार चपंड मत्कर्म कुर्वतां कर्मलोप भवेत् यदि तत्कर्म सफलं कुर्युः तिस्रः कोट्यः महर्षयः अपराध सहस्राणि क्रियन्ते अहर्निशं मया वासोहं इति मां मत्वा क्षमस्व हुतासना क्षमस्व यज्ञेश्वर मूडु मार्लु अयिपोयिन तर्वात मी मी प्रदेशाल्लो निलबडंडि आत्मेक्षार ना अक्षर वैसे आत्मेक्ष नमस्कार सरस्वती नमस्कार साष्टांगी अखरी छत्री अक्स परिपूर्णं पदस्तुते अनेना मम संकल्प अनुसारेण सुब्रह्मण्य षष्ठी महापुण्य पर्वणि महागणपति पूर्वक सुब्रह्मण्येश्वर स्वामी देवता यथाशक्ति हवनेन भगवान् सर्वात्मकः सर्वं यज्ञेश्वर सुप्रीतः सुप्रसन्नो वरदो भवतु अक्क अक्षतलु आयन इच्चे चेतुलु नडवंडि अय्या मीरु चेतुलु नीळ्ळु वेसुकोनि अक्षतलु प्लेट अंटे प्लेट लेदा गट्टुमीद वदिलेसेयंडि अय्या पोलंद्र चेतुलु नीळ्ळु वेसुकोनि परमेश्वरार्पणमस्तु श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलं आयुष्यं तेजः आरोग्यं देहिने हव्यवाहन श्रियं देहिने हव्यवाहन ओं नमः इति या नमस्कार చేసుకొని మీ గోత్రం పేరు మనసులో చెప్పండి అహం భవే కాయన వాచామనందరు అభ్యాత్మవేశ్వరావాత్ కరోమి యజ్ఞ సకలం రస్మై నారాయణాయేతి సమర్పయామి श्रीमन्नारायणाय समर्पयामि यन्ते अहर्निशं मया दासोहं इति मां मत्वा क्षमस्व हुतासन क्षमस्व यज्ञेश्वर चंपल वेसुकोंडि सर्वापराधां क्षम्यतां।